이 콘텐츠는 과학교사 출신 초보농부 류가이버가 텃밭과 전원생활 그리고 귀농 귀촌 과정에서 경험한 내용을 사진 및 영상으로 기록한 것입니다. 귀농 귀촌이나 주말 농장 또는 텃밭을 구상 중인 분들에게 조금이라도 도움될 수 있는 자료를 만들기 위해 노력 중입니다. 단양 팔경 관련 자료도 계속 업데이트할 예정입니다. 여러분의 구독과 좋아요는 다양한 콘텐츠 제작에 도움이 될 것입니다. 고맙습니다.